첫 번째 용의자. We'll explain it to you. 바로 그때. I know that guy. Who is it? I don't know his name right offhand. 이름은 모른다는 찰스. You don't know his name? No, because he did sexual favors for each other before. Me? 응? 갑자기 무슨 소리야? 어딘가 수상한 찰스. So you would know his name? I know it's like Maurice or something like that. I don't know his last name or anything. Okay, well, you know him as Maurice. Yeah. 결국 말을 바꾸기까지 하는데. Okay, if there's something more that I need to know, now's the time. Okay. 경찰의 회유와 압박에 조금씩 흔들리기 시작하는 찰스. 과연 그가 범인일까요? 두 번째 용의자. 마지막으로 만난 사람. 마지막으로 만난 사람. We have since learned that he had multiple friends. Yeah, he was a multiple okay. person. 별다른 진전 없이 신문이 끝나가던 바로 그때. 경찰의 눈에 띈 에바의 신발. 사건 현장에서 발견된 피 묻은 족적과 동일한 브랜드의 신발이었습니다. 너무 빼박인데? 이거는 증거인데요, 그냥? 이건 거의 빼박 아니에요? 응. 족적과 동일한 신발. 과연 에바가 범인일까요? 세 번째 용의자는 몰리와 그의 아내. 제보자는 모리스의 전 직장 동료. You know, he would come in and he would tell me about his personal life and his life with his unofficial boyfriend. What's his unofficial boyfriend's name? 제보에 의하면 유부남인 몰리와 모리스는 연인 관계. 놀랍게도 그는 최초 신고자였습니다. What kind of relationship you got with this guy? How do you know him? We used to work together many years ago. Because I don't work there anymore. I met him through there and we stayed constant. Like, he was friends, but like, we talked and everything like that. We phoned and stuff. 당시 모리스와의 관계를 숨겼던 몰리. I know he had a flat screen TV in the living room. I know that. And that's all I think he had, really. 모리스 집 내부도 잘 알고 있었습니다. 몰리를 심문하기로 한 경찰. And I'm not judging here. You and Mo were partners, sexual partners. Yeah, you guys, okay. Yeah. You didn't tell me that either. Oh, I forgot. Yeah, you forgot to mention. That's I just want to confirm that. Yeah, but since I got married last August, we just was like best friends on the telephone. 결혼 이후 모두 정리했다는 몰리. Well, speaking of the situation and the situation with him and his unofficial boyfriend and his unofficial boyfriend's wife, his wife never found out. He said, you know, if something were to happen to me, you know who did it. 정말 몰리 부부의 짓일까? 아, 다 의심스럽다. 복잡하다 너무. 과연 현장에서 이들 부부의 흔적이 나올까요? 경찰의 수사망에 오른 용의자 후보 중 범인이 아닌 사람을 고르고 그 이유를 설명하세요. 복수 선택이 가능합니다. 심지어 복수 선택 가능이래요. 아, 왜 이렇게 점점 어려워져. 깊이 생각할 필요 없습니다. 눈에 보이는 현상을 잘 해석하시면 돼요. 자, 10초 남았습니다. 자, 우리 주만 씨부터 한번. 저는 이거는 그 일단 남자하고의 몸싸움이 있었잖아요. 네. 일단은 이번 용의자분은 네. 이제 힘으로써 감당하기가 힘들지 않았을까 남자를. 네. 그리고 용의자 3번 분은 몰리 아내가 몰리랑 그 모리스와의 관계를 알고 이제 뭐라고 하니까 그게 이제 이웃들한테. 그 소문이 퍼져 나가거나 이러는 게 두려운 거죠. 그런 거에서 이제 뭔가 의견이 맞아서 몰리와 몰리 아내가 죽이지 않았을까
저는 정답을 1번이라고 썼는데요. 네. 수사를 할 때 좀 형설 수사를 하고 네. 아니 좀 정상적인 것처럼 보이진 않았거든요. 아. 뭐 약을 한다든지 네. 약간 그런 느낌이 있어서 이게 찍었습니다. 아. 자, 미나 씨. 너무 어려운데요. 어렵다, 이건 어려워. 저는 그냥 단순하게 생각해서 1번, 3번은 증거가 없어요. 그래서 아니라고 생각했습니다. 의심만으로 그냥 범인으로 몰면 안 되지 않을까 해서요. 자, 저는 1번 한 명만 골랐습니다. 왜냐하면 단순하게 지금 서로 파트너 관계예요. 저 사람은 지금 현재 우리 피해자가 필요한 사람이에요, 1번은. 그래서 1번은 죽일 이유가 없어요. 왜냐하면 지금도 관계를 계속 갖고 있는 사람이기 때문에 네, 그래서 저는 여기서 용의자, 범인이 아닌 사람은 1번이 아닐까. 자, 정답자 바로 공개해 주세요. 정답이 없습니다. 어! 와, 전원 오답이요? 정답이 없어요? 설명을 못한 거예요? 우리 이렇게 멍청하다고? 용의자를 가리는 첫 단서는 이어진 혈흔. 크고 끊김이 없었다. 이것은 범인이 남성인 피해자를 일정한 힘으로 쉼 없이 끌어당겼다는 뜻인데요. 물리적인 힘을 고려했을 때 여성보단 남성일 확률이 높습니다. 두 번째 단서는 집안 곳곳에서 발견된 족적. 족적의 종류는 오직 한 가지로 공범일 확률은 희박합니다. 즉, 범인은 여자일 확률이 낮고 성인 남성의 단독 범행일 확률이 높습니다. 결국 남은 용의자는 찰스. 따라서 정답은 범인이 아닌 2번과 3번입니다. 저는 그래도 2번 뺐는데. 그렇죠. 모리스의 이웃이자 은밀한 관계였던 찰스. 그는 대체 왜 모리스를 죽인 것일까? He invited me over. Okay. I wouldn't do the things he wanted to, so he aggressed me. And then I tried to move away from him. And I just got scared and he grabbed me. And then he tried to get me for a steak knife and he tried to get me with the steak knife. And I grabbed away from him and I went like this and I... Where did you get him? Like right here. What happened after you got him there? Yeah, I had to drag him. I drove him off to the next room because I didn't know what to do. I was scared. What kind of shoes did you have? I had a pair of cop. 흔한 신발이었습니다. 아, 네. 저거는 트릭이었네. 그치, 어? 이런 건 여러 번 확인해야지. 제작진의 트릭이었어요. 아니, 근데 아까 사이즈도 그 여자분이랑 맞다라고 그러지 않았어요? 사이즈 얘기까지는 안 나왔었어요. 아이, 나 이런. 낚였다. 모리스가 자신을 먼저 찌르고 위협했다며 정당 방위를 주장하던 찰스는 끝내 모든 것을 인정하고 종신형을 선고받았습니다. 교수님, 이번에는 약간 뒤통수 맞은 느낌이었어요. 쎄한데요? 특히 지금 아닌 것을 찾았잖아요. 네. 용의점이 이렇게 모두에게 있을 때는 그 이 조사 통계 연구 방법론에 보면 소거법이라는 게 있어요. 그러니까 아닌 것을 다 제거하고 네. 남는 것을 선택하는 이런 분석 기법도 여러분들 한 번쯤은 생각을 해봐야 된다 이런 의미를 갖고 있습니다. 그래서 여러분 족적 같은 경우에는 그 문양이 비슷하거나 같다고 해서 무작정 범인으로 지목하면 엄청난 실수를 한다는 것을 여러분들 지금 알게 됐죠. 이 족적이 증거로 활용되려면 이 신발에 마모도가 있습니다. 네. 사람마다 걸음걸이가 다 다르기 때문에 마모된 곳이 같아야만 증거로 인정되지 문양이 같다고 해서 범인으로 지목하는 것은 굉장히 위험하다. 진짜 혹했네요, 그야말로. 거기에 혹했어요. 어쨌든 이렇게 현장 나설을 가지고 용의자를 추론한다는 문제로서 굉장히 여러분 의미가 있다는 네. 것이고요. 우주에서 가장 재미있는 채널, 디스커버리.